พิ่นขุดมาแล้ว เส้นทางไปทางภูกามก็ได้ สิมีตลาดผักวันพุธ แล้วก็มีทุกมื้อทุกครั้งที่วันพุธเขาเจ้าสิมาปล่อยพระ แลกพระ เปลี่ยนพระได้นี่ นี่คือเส้นทางบ้านจันเพ็ญ บ้านโคกวิงสา ว่าง่ายๆ เจ้าสิมาแลกเปลี่ยนซื้อพระขายพระ เส้นทางไปบ้านจันเพ็ญ บ้านโคกนี่ นี่คืองานตลาดพระบ้านป่าลอย จะไปฝากรุ่นใด มาซื้อมาแลกมาเปลี่ยนได้ คนหลายคนหลาย ทุกวันพุธนะ เจ้าสิมาเปลี่ยนพระแลกพระกัน คนหลายนะ ตลาดพระป่าลอย ไปข้างไทยนะ เครื่องรางของขลังก็มาซื้อมาแลกมาเปลี่ยนได้นะ ที่งานตลาดพระวันพุธ บ้านเต่างอย อำเภอเต่างอย ใครจะมาซื้อมาขายก็มาได้พี่น้อง ทุกวันพุธนะ คนสิมาขายมาซื้อพระ เปลี่ยนพระ หล่อเหรียญรุ่นใด มีดหมอรุ่นใด มีหมดได้เลย ใครจะได้เครื่องรางของขลังก็มาซื้อมาแลกมาเปลี่ยนได้เลย พามาชมมื้อนี้ พามาชมงานตลาดพระบ้านเต่างอย อำเภอเต่างอย บรรยากาศคักพี่น้องเลย เจ้าของบ้านก็ได้เป็นเสื้อสีเหลืองนะ นี่ก็เจ้าของบ้านก็ได้ ทีมงานเพิ่นน่ะเป็นผู้เปิดตลาดพระ เสื้อสีเหลืองนี่คือเป็นเจ้าของบ้านก็ได้ เป็นอัธยาศัยดีว่าง่ายๆ ซื้อมาขายก็มาได้พี่น้องนี่ ใครจะได้พระรุ่นใดเหรียญรุ่นใด พระรุ่นใดเหรียญรุ่นใดก็มีครบพี่น้องนี่ งานตลาดพระเต่างอย นี่แหละเจ้าของร้านเพิ่นน่ะนี่ ใครจะมาซื้อมาขายก็มาได้นะ มาแลกมาเปลี่ยนได้ นี่แหละคืองานตลาดพระวันพุธ บ้านเต่างอย อำเภอเต่างอย พามาชมงานตลาดพระ เครื่องรางของขลังหลาย